মাদ্রাসা এখান যুদি খুলা অয়, আমার একটা ভাইয়াইন্তে সমালোচনা করা শুরু করি দিন, আমার একটা ভাইয়াইন্তে সমালোচনা শুরু করি দিন। ও ভাই, মাদ্রাসার সমালোচনা করিও না। মাদ্রাসার সমালোচনা কে করছে জানইন নি? মাদ্রাসা বায় কান চউখে কে চাইছে জানইন নি? মাদ্রাসা বায় চউখ রাঙ্গাইয়া কয়গে চাইছে জানইন নি? وقال تعالى: يوم ينفخ في الصور فتأتون أفواجا. صدق الله العظيم. وقال النبي صلى الله عليه وسلم: مروا أولادكم بالصلاة وهم أبناء 7 سنين، واضربوهم عليها وهم أبناء 10 سنين، وفرقوا بينهم في المضاجع، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صد هزاران رحمت جا آفرید، بر او و بر آل پاک طاهری. صد هزاران رحمت جا آفرید، بر او و بر آل پاک طاهری. آ که آمد نه فلک معراج و انبیا اولیا محتاج او. آ که آمد نه فلک معراج و انبیا اولیا محتاج او. ز مهجوری برآمد جان عالم، ترحم یا نبی الله ترحم. ز مهجوری برآمد جان عالم، ترحم یا نبی الله ترحم. نه آخر رحمة للعالمین، ز محرومان چرا غافل نشینی؟ نه آخر رحمة للعالمین، ز محرومان چرا غافل نشینی؟ قابل احترام হযরত উলামায়ে কেরাম, জলসার সদর সাব, মুরব্বিয়ান হযরত, আমার তরুণ যুবক ভাই অকল, পর্দার আড়ালে উপবিষ্টা মা বইন অকল, আল্লাহ রব্বুল আলামিনর দয়া মেহেরবানি অইছে এক মাদ্রাসারে কেন্দ্র করিয়া দ্বীনর এক মজলিস তৈয়ার করবার আল্লায় আমরারে তৌফিক দিছইন। আর অউ দ্বীনি মজলিসর মধ্যে আমরারে কিছু মানষরে বওয়ার আল্লায় তৌফিক দিছইন। এরলাগি সেই মহান রব্বুল আলামিনর একবার শুকুর আদায় করি, কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহর বাটে বুঝা যার বাপ বেশ বালা নায়। আচ্ছা, আলহামদুলিল্লাহ কইতে জবরর নি এখন নারা? বা পয়সা পয়সা দেওয়া লাগবো নি? তে অউ আলহামদুলিল্লাহ খান কইতে দে অত করে দিয়ার কারণটা কিতা? হ্যাঁ, আইজ মুসলমানে দেখবা তো দ্বীনি মজলিসর মধ্যে আওয়ার পরে আলহামদুলিল্লাহ কইন না, আল্লাহু আকবার কইন না, সুবহানাল্লাহ কইন না, এর কারণটা কিতা? অনো যুদি নিজাম চৌধুরী জিন্দাবাদ আর মুর্দাবাদ যুদি দেওয়া অইতো, তা অইলে কিতা যে করলায় অনে? হ্যাঁ, জাগায় জাগায় ইলা জিন্দাবাদ আর মুর্দাবাদ দেওয়া অয় না নি? অউ তো গতদিন আপনার বারঘাট অখিল গগৈ আইছলা, কি পর্যন্ত জিন্দাবাদ দিছইন, খালি মুসলমানে দিছইন না নি কইন চাই? চিল্লানিত মুসলমানরে বেশ পাওয়া যায়, মুসলমানরে চিল্লা চিল্লিত বেশ পাওয়া যায়। ডিলিমিটেশনর সময় কি পর্যন্ত মুসলমানে চিল্লাইছইন, অইলে এক আধ চিল্লানি কামো লাগছে নি? এক আধ চিল্লানি কামো লাগছে নি? বেফয়দা জাগাত খালি চিল্লাইবা, বেফয়দা জাগাত এমনে খালি চিল্লাইবা। কিন্তু আল্লার নাম লইতে, আল্লাহ, আল্লাহর রসুলর নাম লইতে মুসলমান কিন্তু রাজি না। খরর এরায় কইবা, আগর এরায় কইলাউক্কা। আগর এরায় কইবা, খরর এরায় কউক্কা। খরর এরায় কইবা, হুরুতায় কউক্কা। অতা করি মাঠো আপনার আলহামদুলিল্লাহ এমনে শেষ অইযায়। এর কারণ অইলো কিতা জানইননি? আপনার আমার যে মেইন জাগা যেখান, যে রাজধানী যেখান, যে কলব যেটা, ওটার মধ্যে জঙ্গার পড়ি গেছে। অগুর মধ্যে আপনার জঙ্গার আই গেছে গিয়া, অগুর মধ্যে বুরাই আই গেছে, খারাপিয়ত আই গেছে, যার কারণে ইগে বালা জিনিস সাপোর্ট করে না। নবীজি সাল্লাল্লাহু আলাইহি সাল্লামে কইরা যে মানষে যে সময় গুনা করে, এই গুনা করার লগে লগে কলবর মধ্যে একটা দাগ বয়। অলা গুনা করবো, দাগ বইবো, দাগ বইতে বইতে একবারে কালা অইযিবো। আর যেই সময় কালা অইযিবো, আন্দাইর অইযিবো, তখন আর বালা জিনিস আপনার সাপোর্ট করে না। মাত হাছা না মিছা কইন চাইন? যেলাখান দেখবা তো আপনার তাপ উঠার পরে, জ্বর অওয়ার পরে, আপনার যেতা জিনিস দেও খালি তিত্তা। যেতা মুখো দিবায় খালি তিত্তা, এমনকি মিষ্টি পর্যন্ত মুখো হারানির পরেও আপনার তিত্তা দেখায় না নি, তিত্তা দেখায় না নি কইন চাইন? কিতা লাগি? অউ যে তার মুখ তিত্তা অইগেছে। তে আপনার আমার কলব অলা জঙ্গারে ধরি লইছে, যার কারণে দিনি মজলিসর মধ্যে আইয়া আল্লাহু আকবার শব্দখান মুসলমানর মুখেদি বারর না, আর কুন জাগাত গিয়া বারইতো? যে জাগার মধ্যে বারইবার কথা, অউ জাগাত বারর না, বাড়িত গিয়া বারইতো নি কইন চাইন? এরলাগি ভাই অকল আর বুজুর্গ অকল, মনো করিও, যদি ইতা উচ্চারণ অয় না, আল্লাহর নাম লইতে যদি বালা লাগে না, তা অইলে মনো করিও আপনার অন্তরর মধ্যে বিগাড় ধরি লাইছে, কলবর মধ্যে জঙ্গার পড়ি গেছে। আর নবীজি কইরা, "লিকুল্লি শাইইন সিকালা ওয়া সিকালাতিল কুলুবি লা ইলাহা ইল্লাল্লাহ।" প্রত্যেক জিনিস সাফ করবার, প্রত্যেক জিনিস পরিষ্কার করবার এক একটা জিনিস আছে। ও ভাই, তুমার আমার কলবরে আপনার অলা সাফ করবার একটা জিনিস আছে, যেটার নাম অইলো লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। জোরে করি কউক্কা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। যাইতে হবে চিরতরে, ও 3.5 হাত মাটির ঘরে, নাই বিছানা অন্ধকারে, নাই যে কুটুম খেশ, নাই বিছানা অন্ধকারে, নাই যে কুটুম খেশ। সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ, সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ। আমার ভাই অকল আর বুজুর্গ অকল, এই যে দুনিয়ার মধ্যে আমরা আছি, এই দুনিয়াত আমরা থাকতাম নায়। ও ভাই, তুমার আমার যেই সময় মরি যাইমু গিয়া, যেই সময় তুমার আমার এই দুনিয়া ছাড়িয়া যাইমুগি, ও ভাই, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামে কইরা, তুমার আমার মারা যাওয়ার পরে, ও ভাই, তুমার আমার যে সওয়াবর যে দরজা আছে, ও ভাই, তুমার যে আমার পুণ্যর যে দরজা আছে, সেই দরজা আপনার বন্ধ অইযিবো গিয়া। নবীজি কইরা, "ইযা মাতাল ইনসানু ইনকাতা আনহু আমালুহু ইল্লা মিন সালাসাতিন সাদাকাতিন জারিয়াতিন।" ও ভাই, নবীজি কইরা, মানুষ মারা যাওয়ার পরে, ও ভাই, আপনার তার সওয়াবর যত দরজা আছলো, সম্পূর্ণর মধ্যে আপনার লক লাগি যায় গিয়া। এর মধ্যে আপনার তিন জিনিস আপনার বাকি থাকে, আর আপনার সব আপনার লক লাগি যায় গিয়া। এর মধ্যে একটা অইলো আপনার সদকায়ে জারিয়া। অউ যে মাদ্রাসা বানাইয়া থইয়া যারায়, এই যে মাদ্রাসা যারা বানাইয়া থইয়া গেছইন, ও ও ভাই, তারা উদর জবানে এত এর কবরর মধ্যে গিয়া ফুতি রইছইন। অউ কবর থাকি তারা দেখতরা অউ কথারে, যে অউ যে আমরা মাদ্রাসা বানাইয়া থইয়া আইছলাম, মাদ্রাসার সাহায্য সহযোগিতা করিয়া থইয়া আইছলাম। ফিরিস্তায়ে কেরাম অকলে নিয়া কইতরা, ও আল্লাহর বান্দা বান্দি রে, অউ যে বটর বাজার মাদ্রাসার মধ্যে সাহায্য করছলায়, এই মাদ্রাসা বানাইয়া থইয়া আইছলায়। অউ দেখো কি যাও, ইখানো আল্লাহ আল্লাহর নাম লওয়া অর, আল্লাহ আল্লাহর রসুলর নাম লওয়া অর, ইখানর মধ্যে কোরআনে হাফিজ অকল বনতরা, ইখানে আলিমে দ্বীন অকল বনতরা। ও আল্লাহর বান্দা বান্দি অকল, এই মাদ্রাসা বানাইয়া থইয়া আইছলায়, অখন মানষে পড়িতরা, ও তুমিতাইন সওয়াবর খাঞ্চা নেও, খাঞ্চা নেও। এরলাগি ভাই অকল আর বুজুর্গ অকল, এই যে মাদ্রাসা একটা, এই মাদ্রাসা ইটা অইলো আপনার আমার লাগি সদকায়ে জারিয়া। ও ভাই, তুমার আমার একদিন মরি যাইমু গিয়া, কিন্তু ইখান আপনার মরতো নায়, ইখান বন্ধ অইতো নায়। ও ভাই, ইখানো সব সময় আপনার তালেবায় পড়িবা, আল্লাহর ওলি অকল আপনার সময়ে সময়ে আইবা। আমার ভাই অকল আর বুজুর্গ অকল, এরলাগি এই মাদ্রাসার মধ্যে যদি সাহায্য করো, এই মাদ্রাসার মধ্যে সাহায্য যদি সহযোগিতা করো, এই মাদ্রাসার আলিম অকলরে যদি খাওয়াও, এই মাদ্রাসার তালবারে যদি চাকরি দেও, এই মাদ্রাসার আপনার বোর্ডিং যদি সাহায্য করো, তা অইলে ইয়াদ রাখিও মুসলমান, যেই সময় তুমার আমার মরি যাইমু গিয়া, ও ভাই, যেই সময় তুমার আমার মরি যাইমু, কবরো যাইমু গি, ও ভাই, কবরো যাওয়ার পরে অউ ফিরিস্তায়ে কেরাম অকলে কইবা, ও আল্লাহর বান্দা বান্দি, অউ যে মাদ্রাসার সাহায্য করছলায়, এই তুমার সাহায্য পাইয়া, তুমার সহযোগিতা পাইয়া, আইজ তারা আলিম অইছইন, আর অখন তারা আপনার পড়াইতরা। আমার ভাই অকল আর বুজুর্গ অকল, এই মাদ্রাসার ফায়দা অইলো অখান। এরলাগি এই যে মাদ্রাসা যেখান, ইখান অইলো অউ অঞ্চলর আল্লাহর যত নিয়ামত আছে, এই নিয়ামতর মধ্যে অন্যতম এক নিয়ামত অইলো এই মাদ্রাসা। এই মাদ্রাসা অইলো আপনার, তুমার আমার নাজাতর এক জরিয়া, তুমার আমার নাজাতর এক জরিয়া অইলো এই মাদ্রাসা। ও ভাই, কিয়ামতর দিন যেই সময় আপনার আলিম অকল বেহেস্তর মুখা রওয়ানা অইবা, অউ সময় রব্বুল আলামিনে জিকাইবা, ও আল্লাহর বান্দা বান্দি রে, আইজ তুমি কুন কথার কারণে তুমি বেহেস্তর অধিকারী অইলায়? অউ সময় হাফিজ সাবে কওয়া লাগবো নে, কে ও দয়াল, এই বটর বাজার মাদ্রাসার মধ্যে পড়ছিলাম আর পড়াইছলাম, যার কারণে আল্লাহ, আল্লাহ আইজ তুমার বেহেস্তর অধিকারী বনছি। অউ সময় আল্লাহ রব্বুল আলামিনে কইবা, ও নিমক হারাম, অউ যে মাদ্রাসার মধ্যে পড়ছিলায়, পড়াইছলায়, তুমারে যারা সাহায্য সহযোগিতা করছলা, এরারে তুমি কিলা থইয়া তারা এই বেহেস্ত খানো যারায়গি? অউ সময় লগে লগে হাফিজ সাব, অউ সময় লগে লগে মৌলানা সাব আবার আটকি যাইবা, আটকিয়া লগে লগে আল্লাহর কাছে কইবা, ও দয়াল, বাস্তব কথা আল্লাহ, আইজ যদি বটর বাজার এলাকার মানষে যদি আল্লাহ সাহায্য সহযোগিতা করতা না, আমরার মাদ্রাসার মধ্যে সাহায্য করতা না, আমরারে সাহায্য করতা না, আমরার ছাত্ররে যদি খাওয়াইতা না, আমরার বোর্ডিংও যদি চাউল দিতা না, সবজি দিতা না, বিভিন্নভাবে সাহায্য সহযোগিতা করতা না, তা অইলে আল্লাহ, আমরা তো আলিম অইতাম পারলাম না অনে, আর অওয়াইতাম পারলাম না অনে, আলিম বনতামও পারলাম না অনে, আর আলিম বানাইতামও পারলাম না অনে। গতিকে ও দয়াল, আমরার মাদ্রাসার মধ্যে যত মানষে সাহায্য সহযোগিতা করছইন আল্লাহ, আল্লাহ যতক্ষণ পর্যন্ত এরারে মাফ করিয়া দিছো না, যতক্ষণ পর্যন্ত এরারে ছুটাইছো না, অত সময় পর্যন্ত তুমার বেহেস্তরে আমরা গছিয়ার না। আমার ভাই অকল আর বুজুর্গ অকল, এই মাদ্রাসার ফজিলত অইলো অতা। এই মাদ্রাসা বানাইবার ফজিলত অইলো অতা। আইজ দেখউক্কা বিভিন্ন জাগার মধ্যে প্রাইভেট স্কুল খুলা অইছে, মাদ্রাসা এখান যদি খুলা অয়, আমার একটা ভাইয়াইন্তে সমালোচনা করা শুরু করি দিন। আমার একটা ভাইয়াইন্তে সমালোচনা শুরু করি দিন, ও ভাই, মাদ্রাসার সমালোচনা করিও না। মাদ্রাসার সমালোচনা কে করছে জানইন নি? মাদ্রাসা বায় কান চউখে কে চাইছে জানইন নি? মাদ্রাসা বায় চউখ রাঙ্গাইয়া কে চাইছে জানইন নি? সর্বপ্রথম ফিরাউনে চাইছে। সর্বপ্রথম ফিরাউনে চাইছে। আইজও ইয়াদ রাখিও মুসলমান, যদি কুনু মানষে যদি মাদ্রাসার সমালোচনা করে, আলিম অকলর সমালোচনা করে, তা অইলে মনো করিও মুসলমান, ইগুর উপরে আপনার ফিরাউনি কিছু আসর আছে। কিতা লাগি জানইন নি? অউ যে ইতা মাদ্রাসা যেতা, ইতা অইলো ভিক্ষর মাদ্রাসা, ইতা জনসাধারণর মাদ্রাসা। সরকারি যেগুলা আছলো, সেগুলা বন্ধ হয়ে গেছে। আর এই যে ভিক্ষর মাদ্রাসা যেটা, ওটা জাগায় জাগায় আছে, আলহামদুলিল্লাহ, ভাইয়াইন্তে সাহায্য করতরা, ইটা চলের। কিন্তু এর বাওজুদও আপনার বউত মানষে সমালোচনা করইন, বুলে অনো এখান, হনো এখান, ওটা একটা সমালোচনা করইন। গতিকে ভাই অকল, ইতার সমালোচনা করিও না, কারণ যতদিন পর্যন্ত এই ভিক্ষর মাদ্রাসা জমিনো রইবো, অতদিন পর্যন্ত দ্বীনে ইসলাম আপনার দায়েম আর কায়েম রইবো। ও ভাই, যেদিন এই ভিক্ষর মাদ্রাসারে বন্ধ করিলাইবায়, ও ভাই, অউ দিন আপনার দ্বীনে ইসলাম মিটি যাইবো গিয়া। আমার ভাই অকল আর বুজুর্গ অকল, এই যে সরকারি মাদ্রাসা যেগুলা আছলো, ও ভাই, এই সরকারি মাদ্রাসাগুলা আপনার সরকারে বন্ধ করিলাইছে। আর যে কওমি মাদ্রাসা যেটা, ও ভাই, ইটার মধ্যে এমন এক শর্ত লাগাইছে, যে শর্তর কারণে কুনু কুনু জাগার মধ্যে দেখা যার আপনার লাল বাত্তি জ্বলে যার, জ্বলে যার অইগেছে গিয়া। একদিকে হি বেটায় চার অনাইন বন্ধ করিলাইতো, আর আরেক দিকে আমার ভাইয়াইন্তে আপনার কান চউখে চাইতরা, আপনার চউখ রাঙ্গাইয়া চাইতরা। ভাই, চউখ রাঙ্গাইয়া চাইও না, কারণ ইটা অইলো ভিক্ষর মাদ্রাসা, ইটা অইলো কওমি মাদ্রাসা।